둘, 셋! D1 with the one! 안녕하세요, 제로즈의 소환입니다! 제로즈! 2024년 값진 년의 새해가 밝았습니다! 올해는 에너지가 번영하고 풍요로움을 가져온다는 청룡의 해인 만큼 제로즈도 용띠인 척 하오의 에너지를 받고 올 한 해 풍요로운 해가 되길 바랍니다. 특히 이번 설날은 제로즈와 함께하는 첫 설날이라 저희도 무척 설레는데요. 설날인 만큼 맛있는 것도 많이 먹고 무엇보다도 가장 중요한 건강도 꼭 챙기셨으면 좋겠습니다. 네, 2024년이 시작한 지도 벌써 두 달이 지난 건데 다른 새해 목표를 잘 지키고 계신가요? 그럼요, 저희 제로 베이스1도 2024년 목표도 있는데 리키, 뭐지? 제로즈와 함께하기! 제로즈와 힘을 하기! 제로즈만 사랑하기! 맞습니다! 저희도 새해 목표를 지키기 위해 올 한 해 정말 열심히 노력할게요. 네, 제로 베이스1과 함께 새해 목표도 같이 이뤄보고 올 한 해 저희와 함께 행복한 하루하루 보내기로 약속해! 네, 그럼 제로즈! 새해 복 많이 받으세요! 오오오오오! 오오오오!!! 안녕!